ఏమైందక్క డల్గా ఉన్నావు? ఏం లేదు పండు. వంట చేసేటప్పుడు బాగానే ఉంటుంది కానీ తర్వాత బోకులు దోమాలంటేనే చాలా కష్టంగా ఉంది. ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయినాయి. ఆ బోకులా? అదే మా ఊర్లో గిన్నెలు తోమడాన్ని బోకులు అంటారులే. అలా కూడా అంటారా? పనోళ్ళని పెట్టుకుంటే ఏమో వాళ్ళు పండగలని అదని రోజు డుమ్మలు కొడుతున్నారు. ఏం చేయాలో అర్థం కావట్లేదు. దానికి ఎందుకు అక్క డల్గా ఉండడం? మనకి డిష్ వాషర్స్ ఉన్నాయి కదా. డిష్ వాషరా అంటే ఏంది పండు? నీ భాషలో బోకులు తోమే మిషన్ అంటే సేమ్ వాషింగ్ మిషన్ లాగానే గిన్నెలు తోముతుంది అనమాట. ఓ అట్టనా? అది డబ్బులు ఎక్కువైద్దేమోగా పండు. డబ్బులు ఎందుకు అక్క ఎక్కువ అవడం? మన దక్ష ఎంటర్ప్రైజెస్ లో జస్ట్ 45,000 నుంచి స్టార్ట్ అవుతున్నాయి అనమాట. అవునా? అయితే పోదాం బా పండు.